คนทุกท่านนะ ทักทายเช้าวันที่ 5 ตุลาคม 2568 ฟังธรรมะกันคือเก่า กิจกรรมวัดเฮา ก่อนสิฉันอาหาร ทั้งเช้าทั้งแลงนั่นละ มีกิจกรรมให้ศึกษาเรียนรู้กัน ว่าละคำสอนพระพุทธเจ้า มาอยู่วัด ก็ต้องทำความเข้าใจ จุดมุ่งหมายของผู้อยู่วัด พระชี ของผู้มาวัด คือญาติโยม มีจุดประสงค์ที่ว่า คือว่ามีความศรัทธาล่ะเนาะ ศรัทธาในพุทธศาสนา ศรัทธาในความดี เฮามีความเชื่อในคุณงามความดี ในบุญในบาป มีความเชื่อมาตั้งแต่ปู่ย่าตายายเฮา เข้าวัดเป็นสถานที่ที่ได้เฮ็ดให้เฮาเนี่ย ได้เฮ็ดบุญกุศลนะ ความเชื่อมา ก็จั่งว่าต้องมาเรียนรู้เพิ่มเติมขึ้นไปนะ ถ้าเว้าถึงหลักพุทธศาสนา มันก็แม่นอยู่ดอก สอนให้ละชั่วทำดี แต่ว่าความเข้าใจที่ต้องสูงสุดคือพระนิพพานนะ คือส่วนปฏิบัติธรรม ยังขาดความศรัทธา ยังบ่หลายบุคคลที่สิมาเอาจริงเอาจังในเรื่องของปฏิบัติธรรม ส่วนเรื่องบุญเรื่องทานนี่ก็พอเห็นกันอยู่ หลากหลายอยู่ จักหน่อยก็ออกพรรษาเนาะ วันที่ 7 นะ พระสงฆ์ที่จำพรรษาก็ภาวนาออกพรรษากัน เริ่มต้นงานกฐิน ก็สิแจ้งข่าวแจ้งบุญ บอกบุญว่าวัน สาขาวัดป่าซางคุยก็มีสี่วัดเนาะ วันที่ 11 นะ เสาร์อาทิตย์นั่นละ 11 12 ก็เป็นกฐินวัดป่าทรัพย์สมบูรณ์นะ อยู่ทางบ้านทรัพย์สมบูรณ์นั่นแหละ บ้านโคกนี่แหละ วัดป่าทรัพย์สมบูรณ์ ทางบ้านดงม่วงไข่นั่นแหละ วันที่ 10 เท่าใดล่ะ 18 19 บ่ วัดป่าศรีจันทร์ ทางบ้านห้วยแสงวานอน วันที่ 25 26 ก็เป็นวัดเฮาเนาะ วัดป่าสุขสวัสดิ์ ทางบ้านบะฮี วันที่ 1 ที่ 2 ก็เป็นวัดป่าซางคุย กำหนดกฐินกัน เฮ็ดมา มีบ่มีก็นั่นแหละ เป็นเจ้าภาพกันได้ บ่มีมากมีน้อยมีหลาย บุญก็คือบุญนั่นแหละ กฐิน บุญผ้าป่า บุญหยังก็ตามไป เฮาควักเงินบริจาคก็เป็นบุญได้ทั้งหมด เพียงแต่ว่ากระตุ้นกันว่ามันเป็นช่วงที่ว่า มันเกี่ยวกับกฐิน เกี่ยวกับผ้าหั่นละ กฐินก็สะดึงผ้า ถวายผ้าให้พระ ผ้าเป็นขาดอหย่างพวกนี้ ที่ว่ามีพุทธบัญญัติของพระพุทธเจ้าหั่นละ ผ้าบ่พอใช้ก็เลยกำหนดให้โยมได้มาถวายผ้ากัน เพิ่นก็เลยเอาไปเย็บไปถักไปร้อยไปเฮ็ดจีวร เห็นอยู่บ่ จีวรพระมันสิเป็นขันเป็นขันนะ เห็นบ่ มีสาม มีห้า มีเจ็ด มีเก้า เนี่ย เป็นลาย คือขันหน้าหั่นล่ะ อันนั้นว่าขัน เขาเรียกว่าขัน ผ้าจีวรพระ ไม่ได้แม่นเอาเป็นผืนใหญ่ๆ เด้ มาคลุมเลยได้ เพิ่นต้องตัดแล้วก็เฮ็ดเป็นสองเป็นสองนี่บ่ ขันหน้า พุทธบัญญัติ เพิ่นไปเก็บเศษผ้ามาบาง มารวมๆ กันนะ มาเย็บนั่นแหละ ก็เลยเป็นจีวรขึ้นมา ทั้งสบงอีหยังนี่แหละ อันนี้แหละเป็นเรื่องราวของบุญ ที่เฮามาทำบุญให้พระได้คลุม ได้ใส่ผ้า เพื่อหยัง เพื่อปฏิบัติธรรม เพื่อดำรงตนอยู่ในคุณธรรมความดี ญาติโยมได้มากราบมาไหว้ แล้วก็ได้รับรู้คำสอนที่เป็นไปในทางดี พระก็บอกทางที่เป็น ที่ให้เฮาได้พบความสุข คือทางสวรรค์นั่นแหละ เฮ็ดแนวใดโยมจั่งได้ขึ้นสวรรค์ เอาทำบุญโยม บอกบุญ เนี่ย เพื่อจะได้ขึ้นสวรรค์ก็ทำบุญเอาเด้อ เพื่อบ่ทำ เพื่อจะตกนรกก็ทำบาป นะ จ่มให้ผัวหลายๆ ด่าผู้นั้นผู้นี้ ได้บวบบาปแน่นอน ได้ตกสวรรค์ ได้ตกนรก สมปรารถนาหั่นล่ะ ทำความโศกะ เห็นบ่ มันก็เป็นสิ่งที่เปาะกัน แต่ว่าอีกอย่างหนึ่งก็คือความเชื่อได้ ความเชื่อแต่ละคนก็บ่เชื่อก็มีได้ โอ้ย บ่มีดอกบุญ ทำบุญบ่เห็นได้บุญ บ่เห็นถืกเลข เขาบ่ได้เฮ็ดบุญจักเทื่อ มีแต่เข้าวัดจักเทื่อ เขาคือรวยเอา รวยเอา คือได้เมียดีเมียงามแท้ ลูกก็ดี เฮาเพ้อเข้าวัดคู่มื้อก็เจ็บก็ป่วย เมือเฮือนก็ลูกหลานก็บ่ดี แซะกินข้าวแล้วก็แซะจานไว้ให้กูได้จ่ม ว่า อันนี้ว่าบุญวะ นี่มันบ่เข้าใจอะนะ บุญคือใจเจ้าของที่มันร่มเย็น แม่นบ่ ฝึกกรรมฐานภาวนาเนี่ย มันสิบ่มีเหลือกับสิ่งปรากฏ นั่นละบุญแท้นะ พี่แม่นว่าเฮ็ดบุญแล้วบ่เจอแต่สิ่งดีๆ เพราะว่าเนี่ยมันก็แม่นอยู่ดอก ถ้าผลบุญให้ก็เจอสิ่งดีๆ หั่นล่ะ แต่ว่าถ้าเจอแล้วยึดมันก็เป็นกรรมอีกได้ เป็นกิเลสอีกได้ เนี่ย จั่งว่ามันก็เข้าใจได้ยาก แต่ก็เข้าใจได้ง่ายอยู่ ถ้ามีปัญญา มันเป็นเรื่องที่เข้าใจได้อยู่ การภาวนา ปฏิบัติธรรมตามคำสอนพุทธเจ้าเนี่ย หมายถึงว่าให้เฮามากำหนดเห็นทุกข์หั้นนะ เฮาสิเห็นเลยว่าแม้แต่ความสุขนี่ก็คือทุกข์ ภาษาธรรมแล้วว่าคือที่พุทธเจ้าเพิ่นว่านะ บ่มีดอกสุขในโลก มีแต่ทุกข์ โลกนี้เต็มไปด้วยทุกข์หนอ ที่ว่าเฮาว่าสุข หมายถึงว่าทุกข์ที่ทนได้ง่าย เฮาทนได้ง่ายซื่อๆ ได้ เฮายังบ่ทุกข์หลาย เฮายังบ่หิวแฮง คือนั่งฟังธรรมะนี่นะ ยังบ่หิวปานเลยเดี๋ยวนี้ ทนได้ง่ายอยู่ เพราะว่าครูบาอาจารย์เทศน์ไปจักโดนๆ 2 ชั่วโมง เริ่มแล้วได้ เริ่มหิว เริ่มเป็นทุกข์ที่ทนได้ยาก เห็นบ่ มันก็สิบีบคั้น มันก็สิมีตัวตน มีกิเลส อันที่จริงก็ทุกข์อยู่เด้เดี๋ยวนี้ มันทุกข์ มันพอทนได้หั้นนะ เห็นบ่ ที่จริงมันบีบคั้นอยู่ เห็นบ่ มันละเพิ่มขึ้น เพิ่มขึ้น หิวขึ้น หิวขึ้น กูทนบ่ไหวแล้ว กูทนบ่ไหวแล้ว นะ แม่นตัวตนมันก็อันนั้นล่ะ ใหญ่ขึ้น ใหญ่ขึ้น กิเลส ความเป็นเฮา อย่างจั่งว่ามาศึกษา มันมีแต่ทุกข์อีหลีในโลก เกิดมาเป็นทุกข์ นี่เนาะ จั่งว่าคำสอนพุทธเจ้าสิให้เฮาได้เห็นความจริง แต่เฮาก็มาศึกษากันบ่ยอมรับ ปฏิเสธความจริง ที่มันบ่เที่ยง ที่มันบ่แม่นตัวตนหั้นนะ ที่เพิ่นว่า อนิจจัง ทุกขัง อนัตตา ร่างกายก็บ่แม่นเฮา จิตใจก็บ่แม่นเฮา บ่เชื่อ แม่นบ่ บ่แม่นเฮาจั่งใดร่างกาย คือเคยบอกกับแม่ชีว่า แขนบ่แม่นแขนเฮาเด้อนี่ แม่ชี เฮ้ย บ่แม่นแขนข้าน้อยแนวใด ถ้าบ่แม่นแขนข้าน้อย ครูบาอาจารย์ก็ไปตัดแขนถิ่มเลยแหม ว่า เข้าใจผิดหั้นนะ หมายถึงว่าแขนแม่นแขนเฮานี่ บ่ให้ยึดในร่างกายว่าเป็นตัวตน ให้พิจารณาว่ามันมีสภาพความบ่เที่ยง เจ้าบังคับได้อยู่บ่ อีหยังบังคับได้แน่ สิ่งที่บังคับได้ อันนั้นล่ะควรสิว่าของเฮาแม่นอยู่บ่ อันนี้มันบังคับหยังได้แน่ ร่างกายอย่าให้เฒ่าอย่าแก่เด้อ บังคับมันได้อยู่บ่ อย่าให้มันเจ็บเด้อ ใจบังคับอย่าให้มันทุกข์เด้อ ให้มันสุข สุข อย่าให้มันทุกข์เด้อ เนี่ย มันบังคับมันได้อยู่บ่ บ่ได้ บ่ได้ มันสิแม่นของเฮาได้แนวใด กายใจมันก็บ่แม่นเฮาแหละ อย่าไห้เด้อ พลัดพรากจากสิ่งรักอย่าไห้เด้อ เนี่ย ก็ไห้ เพราะว่ามันมีกิเลส นอกจากว่าผู้เข้าถึงธรรมนี่ล่ะ เข้าใจแล้วก็บ่บังคับ เพราะว่าบังคับเฮ็ดหยัง เข้าใจอะนะ ก็เลยบ่บังคับหยังเป็นหยัง บ่ยึดหั่นล่ะ บ่บังคับ บ่มี บ่แม่นอัตตา คือเป็นอนัตตา หั่นบ่ สัพเพธัมมาอนัตตา สิ่งทั้งหลายทั้งปวงไม่ใช่ตัวตน ตัวตนก็หมายถึงว่าความเข้าไปยึดให้มันเป็น นี่ หลวงพ่อเพิ่นมันเน้นว่ามันเป็นขึ้นมาในจิต บ่แม่นตัวตนที่เฮาเห็นร่างกายอยู่นี่ได้ตัวตน แต่เข้ามายึดว่ากายเป็นเฮานี่ มันเป็นนี่ ตัวตนมันเกิดขึ้นก็ความยึดว่าเป็นนี่ หมาคือกัน หมาเฮา ที่จริงมันก็ไม่ได้ มันก็เป็นหมาแหละ แต่ว่ามันเป็นขึ้นมาเป็นตัวตนขึ้นมา เป็นความทุกข์ขึ้นมานะ ถ้ามันเป็นตัวตนมันสิเป็นทุกข์ขึ้นมา หมาเฮานี่มันบ่ มันมีตัวตน มีเฮาเข้าไปยึดว่าหมา หมาก็บ่รู้เรื่องว่ากูเป็นของมึง ผัวเมียคือกัน มายึดมั่นถือมั่นเดี๋ยว เห็นอยู่บ่ บ่ศึกษาธรรมมันก็เลยยึด ได้หยังมาก็เลยยึด ก็เลยหลง เลยนำมาซึ่งทุกข์หั่นล่ะ เนี่ย ปัญญาของผู้รู้คือพระพุทธเจ้า เห็นบ่เนี่ย เป็นสิ่งที่เฮามาเรียนรู้ได้ เราต้องทรมานอหย่างมากมายเลย โดยเฉพาะยุคปัจจุบันนี่ที่ครูบาอาจารย์เพิ่นขวนขวายเรียนรู้มา ลองผิดลองถูกมา มันก็มาสรุปเพื่อเฮาได้ประพฤติปฏิบัติง่ายๆ โดยการเปิดปัญญาให้เฮาเห็นนะว่า ปฏิบัติมันสิยากหยัง เอาความเป็นเฮาออก เอาตัวตนออก แต่อันนี้แหละมันว่าต้องเข้าใจหั้นนะ เห็นปะ ต้องเข้าใจ ต้องใช้ปัญญาเข้าใจ เพื่อเข้าใจก็ภาวนาได้ ปฏิบัติได้ แล้วก็บ่เกี่ยวกับชุดเหลืองชุดขาว เอาออกให้หมดชุดเนี่ย มีแต่ใจฮะ ร่างกายคือกันหมดหั่นละ ร่างกายหญิงชายเน่าเหม็นคือกัน ใจมีกิเลสก็ทุกข์คือกัน บ่พอใจหยังก็ทุกข์คือกัน พระบ่พอใจหยังก็ทุกข์ คือแม่ชีบ่พอใจก็ทุกข์ โยมบ่พอใจหยังก็ทุกข์ เนี่ยก็ลักษณะกิเลสคือกัน เห็นรูปปรากฏบ่พอใจก็ทุกข์คือกัน อย่างว่านี่มันก็กิเลสตัวเดียวกัน การละกิเลสกับละแนวทางเดียวกัน ก็คือเห็นแจ้งในกองสังขาร เห็นเหตุที่เฮาหลง ความเห็นผิด ก็อยู่ที่จิต แม่นบ่ เห็นเป็นตัวเป็นตน มันก็อยู่ที่จิต มันฝึกอยู่ไสซะ ปฏิบัติอยู่ไส ก็ปฏิบัติอยู่จิต ปฏิบัติที่ใจ มันก็บ่แม่นต้องไปหาวัดไปบวช มาเป็นบวชเป็นพระเป็นชีเนี่ย มันจั่งได้ปฏิบัติ สิอยู่บ้านสิปฏิบัติได้บ่ อันนี้ก็บ่เข้าใจหั้นนะ คิดแต่ว่า เอ้ย ต้องไปวัดพุ้นละจั่งได้ปฏิบัติ เฮ็ดไปเลย อยู่บ้านก็เห็นจิตเห็นใจเจ้าของอยู่บ่ เห็นรูปเห็นนามคือกันนั่นล่ะ มาวัดก็กระทบผู้นั้นกระทบผู้นี้ พอใจบ่พอใจคือกันบ่ แม่นบ่ มาเห็นพระนี่ก็ได้ เอ๊ะ พอใจอยู่บ่พระรูปนี้ แม่ชีผู้นั้น โอ้ย บ่ถืกใจ เอาก็เป็นทุกข์ เพราะมันมีกิเลส ถ้าพอใจเด้ ก็หลงเสพ เห็นบ่ ธรรมะนี่ชี้ให้เฮาเห็นธรรมชาติที่ปรากฏ บ่เป็นหยัง พระก็บ่แม่นพระ ชีก็บ่แม่นชี คนก็บ่แม่นคน หญิงชายก็บ่แม่น มาเว้ากันเอาเอง เพศนั้นเพศนี้เนี่ย ร่างกายมันเสื่อมไปคือเดียวหมด แต่ใจนี่อันเดียวกัน มีกิเลสมันก็ทุกข์คือกันหมด เห็นบ่ มีความยึดมั่นตัวตน แล้วอุปาทานขันธ์นะ หมามันบ่พอใจหยัง มันก็คือทุกข์คือกันกับคนนั่นแหละ มันก็ฮ้องเอ็งเอ็งเอ็ง มันเจ็บ คนก็เจ็บก็โอ๊ยโอ๊ยโอ๊ย แม่นบ่ นี่จั่งว่าธรรมะมีค่า เฮามาเจอสิ่งที่มีค่าแหละ สิมาซ่อยรักษาใจเจ้าของ แต่ว่าเฮาบ่เห็นคุณค่าของธรรมะ เกิดมามาพบขุมทรัพย์อันประเสริฐก็บ่เห็น ปัญญาประเสริฐกว่าทรัพย์ พระพุทธเจ้าว่า เฮาก็บ่เห็นว่ามันสิประเสริฐหม่องใด ทรัพย์ตัวประเสริฐ เงินทองตัวประเสริฐ เพราะว่าได้เงินได้ทองมา จะได้หยังก็ได้ เพราะว่า โสดาบันประเสริฐกว่าพระเจ้าจักรพรรดิอีก อันนี้ก็เว้าให้ฟังให้คิดนะ มันประเสริฐหม่องใด ปัญญา โสดาบันประเสริฐกว่าพระเจ้าจักรพรรดิแนวใด พระเจ้าจักรพรรดิผู้ครองโลกแม่นบ่ จะได้หยังก็ได้ จะได้เมียจักคนก็ได้เยอะ หาความสุขกับหยังก็ได้หมดเด้ มีเงินมีทรัพย์สมบัติ จะฆ่าไปก็ฆ่า บ่พอใจผู้ใดก็ฆ่า จะได้หยังมาเสพก็ได้เด้ แม่นบ่ ผู้มีอำนาจ มันกิเลสตัณหาน่ะ มันหลงในกาม มันมีสิ่งที่กระตุ้นให้พอใจ บ่พอใจ มันมีตัวตน นี่แหละบ่เห็นธรรมชาติของกิเลสที่พาให้เจ้าของดำเนินไปในทางสัตว์โลก บ่ฮู้สถานะเจ้าของว่าหลงอยู่ในกามอะนะ เนี่ยก็บ่เห็นโทษของกาม ก็บ่เห็นโทษของความทุกข์ บ่เห็นเหตุของทุกข์ แล้วก็บ่ฮู้ทางออกจากทุกข์ บ่ฮู้ว่าธรรมชาติที่บ่ทุกข์มันเป็นแนวใด คือนิโรธ คือนิพพาน ธรรมชาติที่บ่ทุกข์ก็คือความบ่มีเฮากับสิ่งปรากฏนี่เด้ นี่ นั่งก็บ่แม่นเฮานั่งนี่ อิหยังเกิดขึ้นก็มีสติพิจารณา มันดับ มันดับไป เห็นบ่ สิไปจัดการหยัง สิไปเฮ็ดหยัง สิไปแก้ไขหยัง ผู้นั้นผู้นี้ ผู้มีกิเลส ผู้มีความหลง ก็แน่นอนละ ต้องมีเรื่อง เห็นบ่ เนี่ย หลวงพ่อเพิ่นว่ามีเรื่อง บ่แม่นหูมีเรื่องดอก หูมันก็ได้ยินปกติ แต่ใจนั่นแหละมันมีเรื่อง มีอุปาทานขันธ์นะนะ พอได้ยินหยังมันก็สิ เอ๊ะ ม่วนบ่ม่วน ได้ชิมรสอีหยังก็แซ่บบ่แซ่บ มันน่ะ ก็เสพสุขเสวย แต่ผู้รู้ธรรมก็กระทบคือกันนั่นละ แต่สิบ่มีตัวตนมาเสพ คือมีการศึกษาหั่นล่ะ มีการศึกษาธรรม กระทบคือกันอยู่ ตาเห็นรูปคือกันอยู่ เห็นบ่ กินอาหารแซ่บคือกันอยู่ แต่ศึกษาว่า มันมีเฮาแซ่บอยู่บ่ มีเฮาหลงในรสชาติ มีเฮาสุขอยู่บ่ เฮาเพลินไปในกามอยู่บ่ เนี่ย ผู้ศึกษาธรรมเข้าใจ สิได้ปฏิบัติ อันนี้แหละมันปฏิบัติอยู่ไสซะ ก็ปฏิบัติอยู่ใจ มันเกี่ยวกับพระกับชีอยู่บ่ มันก็ทุกคนนั่นแหละ ถ้าเข้าใจก็ปฏิบัติได้ พระบ่เข้าใจแล้วปฏิบัติได้บ่ บ่ได้อีก ก็กูกินแซ่บ กูกินแนวแซ่บ บิณฑบาต โอ้ ได้กับข้าวหลายวะ มีพระบางรูป ไม่ไปอยู่บ้านหนึ่ง โอ้ บ้านนี้บ่เสื้อบาตรเดียว ไปจ่มให้โยมอีว่า บ่ฮู้จักทำบุญ กูบ่อยู่แล้ว ไปบ้านอื่นดีกว่า ไปอยู่บ้านที่มีอาหารหลายๆ แซ่บๆ อะนะ กุฏิก็ดี เพราะไปอยู่หมู่บ้านนั้นล่ะ บ้านนี้ใจดี กิจนิมนต์กันหลาย เนี่ย คือมหาเสพกาม เห็นสิเว้าในตามหลักคำสอนพุทธเจ้าแม่นบ่ มีตัวตนนะนะ คือบ่ได้เข้ามาบวชเพื่อศึกษาพระธรรมคำสอนพุทธเจ้าเพื่อละกิเลส แล้วก็อีกอย่างหนึ่งก็โยมก็บ่รู้เรื่อง เห็นบ่ โยมก็บ่ได้รับสื่อธรรมะที่เป็นไปในการเข้าใจคำสอนพระพุทธเจ้า ก็มาวัดก็มาแต่เอาบุญ พระวัดใดน้อดีวิเศษ บ่ใบ้ให้หวย เฮาศรัทธาแบบนั้น เขาว่า บ่แม่นได้ศรัทธาคำสอนแม่นบ่ ศรัทธาบุคคล เพิ่นเฮ็ดตัวเคร่งครัด เพิ่นวิเศษเนี่ยนะ บ่ได้ประโยชน์เลยนี่ บ่มีความฉลาดในตัวเจ้าของ บ่ได้เฮ็ดให้เจ้าของฉลาด บ่ได้เฮ็ดให้เจ้าของเข้าถึงคำสอนของพุทธเจ้าที่ถูกต้อง ก็เจ้าของก็ยังทุกข์คือเก่าแหละ ก็ยังว่าปัญญาประเสริฐ ที่ละกิเลสได้น่ะ ดับทุกข์ได้น่ะ เข้ามาในพุทธศาสนาคือกัน บางคนก็จังว่าได้ทรัพย์น้อย บางคนได้ทรัพย์หลาย แม่นบ่ คือนิพพานสมบัติ บางคนก็อาจจะได้สวรรค์สมบัติก็ได้ เป็นเฮ็ดบุญได้อะนะ มาบวชก็บวชเอาบุญ สมาทานศีลเอาบุญนั่นแหละ เฮ็ดบุญในนั้นในนี้ในวัด สร้างหั้นสร้างนี้ คือพระเพิ่นพาสร้างนั่นแหละ สร้างเอาบุญ แต่ว่าบางคนก็ได้บาป สร้างไปสร้างมาหายเดียวก็มี สร้างไปสร้างมาพระเป็นหนี้ร้านค้าก็ โอ้ย สิหาเงินกฐินผ้าป่าก็บ่มีเจ้าภาพ กูก็เลยทุกข์ กูก็เลยผูกคอตาย เห็นบ่ ฮะ ก็เป็นบาปก็ตกนรกแหละ บวชมาอย่าสร้างวัด อย่าเอาบุญ ชวนโยมเอาบุญ พอบ่ได้สร้างบ่ได้ดังใจก็ทุกข์ผูกคอตาย เนี่ย เฮาขี่รถไปโลดตามทางถนนหนทางนี่ มาวัดแต่ละหม่องบางเทื่อก็เห็นแต่เสา สร้างมีแล้วก็มี บางวัดก็ร้างก็มีเยอะแยะ เนี่ย ประเด็นของชาวพุทธบ่เข้าใจคำสอนพระพุทธเจ้า มีแต่สร้างกันข้างนอก ข้างในก็บ่มาสร้าง ข้างในคือจิตใจ บ่มีศีลธรรม บ่มีรู้จักละกิเลส เข้ามาวัดก็บ่ได้มาวัดกิเลสในใจ ความโลภ ความโกรธ ความหลง อย่าเอาแต่บุญ เอาแต่บุญ บ่รู้เรื่องบุญ บุญคือการสงบ ความสงบในจิตในใจอะ เห็นปะ นี่จังว่าแนวใดจังเฮาสิเข้าใจ จังว่ามีโอกาสได้เว้า พอเว้าได้ เหตุปัจจัยเว้าได้ก็มาซอยเผยแผ่ไปนั่นแหละ มีความศรัทธาในความจริงอะนะ มันมีนิสัยมาอยู่แล้ว บ่มักสิ่งที่มันหลอกลวงโกหกก็ได้ จักขี้ตั๋วกันเฮ็ดหยัง แม่นบ่ จักหน่อยก็ตายจากกัน มีแต่โลกนี้ก็เต็มไปด้วยความหลอกลวงกัน หลอกแต่งงานกัน เห็นบ่ โผ ข้อยมักเจ้า เจ้ามักข้อย เขาว่า สุดท้ายก็จากกัน ตายจากกัน หลอกกัน หลอกให้หลง หลอกให้หลงในกามหั่นล่ะ เจ้างาม ข้อยก็หล่อ อย่างนั้นเฮามาแต่งงานกันคือเพลงคาราบาวหั่นล่ะ เห็นบ่ บาปบริสุทธิ์นั่นบ่ ผมเป็นสุภาพบุรุษนะครับ ฉันก็เป็นสุภาพสตรีค่ะ นั่นเด้ ผมก็หล่อ คุณก็งาม ฉันก็บ่กินเหล้า ฉันก็ไม่ขี้บ่น แม่นอยู่บ่ ฉันบ่ขี้บ่น พอแต่งงานไปสักพักแล้วจักอีหยัง แม่นบ่ บ่นให้ผัว บ่นให้ลูกให้หลานแหละ อันนั้นก็บ่ดี อันนี้บ่ดี ผัวก็ โอ้ย กูไปหากินเหล้าดีกว่า นี่เด้ ก็เริ่มตีกันนี่เนาะ หึงหวงกัน ฆ่ากัน ข่าวคือมื้อนี่เห็นอยู่บ่ เอามาพิจารณาให้มันเป็นธรรม นั่นแหละกิเลสในใจ ทุกข์เพราะมีเฮา เพราะมีความยึดมั่นในอุปาทานขันธ์ มันบ่เกี่ยวกับเมียกับผัว เฮาอยากได้ดั่งใจ เขาเฮ็ดบ่ได้ดั่งใจ เฮาก็หายก็สูน เขาเฮ็ดให้ได้ดั่งใจ เฮาก็ว่าเขาดี ผัวดี ลูกดี เมียดี นั่น มันเป็นนั่นน่ะ กิเลส ฉะนั้นผู้มีปัญญาแล้ว สิ่งที่จะให้เฮาเนี่ยสบายสุดก็คือการละกิเลส หนทางตรงนี้แหละ นี่แหละ เฮ็ดแนวใดมันจั่งสิบ่หลงในกิเลส บ่หลงในกาม รูปเสียงกลิ่นรส คือเครื่องล่อนะ เครื่องล่อของสัตว์โลก เฮ็ดแนวใดเฮาจั่งบ่ไปติดบ่วง เฮ็ดแนวใดเฮาจั่งเห็นคุณค่าของชีวิตที่ได้เกิดมาเนี่ย ใช้ประโยชน์จากร่างกายจิตใจ ที่ได้มารับสื่อคำสอนพุทธเจ้าเนี่ย มันเกิดคุณค่าเนี่ย ใช้ร่างกายแนวใดให้มันเกิดประโยชน์ กินข้าว ฉันข้าว พระฉันข้าว แล้วเฮ็ดแนวใด เ เอาปะไปเว้าหยัง ไปนินทาคนบ่ คือแม่ชี กินข้าวมาอยู่วัด คือหลวงพ่อเพิ่นเว้าดุดุหั่นล่ะ ผู้มาอยู่วัด กินข้าวมีแฮงแล้วก็ เอาแฮงไปเฮ็ดหยัง เอาไปนินทากัน เอาไปด่ากันบ่ แม่นอยู่บ่ อยู่วัด เอาไปภาวนา อาหารฉันแล้วเพื่อภาวนา สงเคราะห์ หนึ่งก็สงเคราะห์ ทำการทำงานนี่ละ ในวัดในวา มาดูแลวัดวาศาสนา ดูแลวัด มีหยังก็ดูแลกุฏิ ทำความสะอาดศาลาเนี่ยนี่ บอกก็ลานวัด นี่แหละสงเคราะห์กันอยู่เนี่ย มีพอเว้าธรรมะได้ก็มาเว้าหั่นเด้ ทำการสงเคราะห์ พระก็หัดสวดมนต์ ทำการสงเคราะห์ญาติโยม เกิดบุญกุศล ประพฤติปฏิบัติในธรรม ชี้ทางเบาะสวรรค์ให้ นี่แหละ นี่หน้าที่ เห็นบ่ หน้าที่ของพระก็ได้ หน้าที่ของผู้มาอยู่วัด อาศัยปัจจัยสี่จากญาติโยม ข้าวน้ำซ้ำปลาคือกันนั่นล่ะ ทั้งเสนาสนะ กุฏิวิหาร ศาลา ก็ของญาติโยมทั้งหมดที่มาสร้างเพื่อส่งเสริมให้พระสี่อยู่ภาวนา ไม่นั้นมาสร้างไว้ให้นอนก้นกอกๆ ว่านอนแล้วก็คิดเรื่องกาม นอนแล้วก็คิดไปซังคนนั้น ฮักคนนี้อยู่ ปรุงแต่งไป มันมีแม่นเลย เห็นบ่ เห็นบ่ ไม่ได้เฮา เห็นบ่ เข้ามาวัดนี่บ่ได้มีการกระตุ้นกันให้ปฏิบัติ ให้พิจารณา นี่มันก็น้อยที่จะภาวนา คือว่า ขนาดมาเบาะมาสอนนี่ก็ยังบ่เอา เห็นบ่ ครูบาอาจารย์เทศน์คู่มื้อทุกเสาร์คู่แลง ยังส่ำนี้ เห็นบ่ ยังฮ้าย ยังด่ากันได้ ฉะนั้นวัด สร้างคุยก็ยังด่าฮอดพระ สิฆ่าฮอดพระก็มี สอนให้เห็นว่าอย่ามีเราโผล่ขึ้นมา มันบ่มีเฮาได้แนวใด เพราะว่า สอนให้เห็นว่าแขนบ่แม่นแขนเฮา บ่แม่นแขนเจ้าก็ตัดถิ่มเลยแม่ เพราะว่า นี่แหละมันคำเว้าภาษาธรรมอะนะ มันต่างกับภาษาคน ภาษาโลก ภาษาสัตว์โลกมันต้องมีกูอะนะ ภาษาธรรมนี่มันต้องละความเป็นกู ละอุปาทานขันธ์ สอนให้เห็นธรรมชาติความหัวในจิตที่มันยึดสิ่งทั้งหลายทั้งปวงเป็นน่ะ มันบ่เป็นหยัง เจ้าสิเอาหยังในโลก เฮือนซานล้านแปนบ่ ผัวบ่ นั่นก็ตายจากกันเนี่ย แล้วสิมีหยังเป็นของเฮา กระดูกตายแล้วก็กองอ้อยเยาะอยู่เด้ เอาไปนำได้อยู่บ่กระดูกอะ เอาหยังไปนำได้แน่ เอาเผาถิ่มแล้วเขาก็หนีมาเด้ เห็นอยู่บ่ สิฮักสิฮ้ายสิซังกันส่ำใด มันก็ลืมไปแล้ว คนสิดี รู้ดีโพดี หวังปรารถนาลูกชายดี เยอะเจริญเติบโตไป ลูกชายพัดถืกคนฆ่าตาย ไห้แหละบัด เขาเป็นคนดีเด้ ไห้แหละ ลูกชายคนเดียวเนี่ยนี่ละ เห็นบ่ ทุกข์หลายบัดนี้ เรื่องราวอีหยังสิผ่านมา สิดีสิร้าย สุดท้ายก็คนทั้งหลายก็ลืมไป แม่นบ่ ลืมผัวลืมเมีย วันเวลามันก็ทำลายอดีตไป มันอยู่กับปัจจุบันนี่แหละ อย่ายึด อย่าหลง อย่ามีตัวตน เนี่ยคือสิ่งสำคัญที่สุด ธรรมะเนี่ยเป็นอย่างว่าเป็นยาวิเศษรักษาใจให้อยู่อย่างรู้คุณค่าของชีวิต โอ้ เฮามีบุญปานนี้เนาะ เฮาเกิดมาพบสื่อที่เฮ็ดให้เฮาเนี่ยบ่ทุกข์ เฮาเพิ่นคือยังบ่สนใจ เฮาคือยังโง่อยู่ แม้แต่มาฟังธรรมครูบาอาจารย์เบาะให้ละกิเลส โอ้ มันก็ยังมีเอาแหม มันก็ยังสิหาว่ามีความสุขกับโลภ มีความสุขกับผัว พระก็ โอ้ย ออกพรรษานี่ล่ะ กุลสิกไปเอาเมีย มันยังมีแม่นบ่ สิกไปเฮ็ดงาน ไปเฮ็ดหยัง ไปเฮ็ดเหมือเฮ็ดหยังแม่นบ่ อยู่วัดอยู่วา มีโยมอุปัฏฐากอุปถัมภ์ให้พระคุณเจ้าอยู่ในศีลในธรรมสบายแล้วนี่ ดิ้นรนขวนขวายไปทำกรรมอยู่ นี่แหละจังว่าบ่ศรัทธานะ บ่มีความเข้าใจคำสอนพุทธเจ้า ว่าสิพาพ้นทุกข์ได้อีหลี เขาก็เลยบ่สน เขาก็เลยบ่เดินตามทางธรรมะนี้ ถ้ามีความศรัทธา มันก็สิปฏิบัติ บางคนก็อ้างว่า สึกไปภาวนาอยู่บ้านก็ได้ นี่ ครูบาอาจารย์คือกันยังว่าภาวนาอยู่บ้านก็ได้ มีแม่นบ่ ก็หาข้ออ้างมาได้ มันก็ได้อยู่หั่นแหล้ว สิได้ส่ำใด มันได้มันบ่สึกเนาะ แม่นบ่ มัน เข้ามาในชุดของนักรบแหละ นักรบละกิเลสแหละ ต่อสู้กับกิเลสแหละ สิไปสึกเป็น ไปใส่ชุดอันนั้นมันก็คล้ายๆ ว่าลดตำแหน่งลงไปแหละแม่นบ่ ใส่ชุดเหลืองมันพัดคือจั่งว่ามีสติขึ้นมา พอสึกออกไป กูจะเฮ็ดหยังก็ได้ละ เฮ้ย ไปกินเหล้า เฮ้ย ไปร้องเพลงคาราโอเกะ เฮ้ย ก็ไปแล้ว ไปกินก้อยปลาก้อยกุ้งบ่ เนี่ย เจอซื่อเนี่ยนะ มันสิอยู่บ่ ขนาดอยู่ในวัดมันก็ ฟังเทศน์เด้อ สวดมนต์เด้อ โอ้ย กูขี้คร้านเด้ เห็นบ่ มันก็ยังมี มันบ่เบิ่งเอาเนี่ย ได้กิเลส มันเล่ห์เหลี่ยมมันหลายแท้ สิหลอกลวงเฮาบ่ไปนิพพาน มันจั่งว่านี่แหละ ซื่อครูบาอาจารย์ มันจั่งมากระตุ้นให้กำลังใจ ก็ยังเอาบ่อยู่ คิดเบิ่งเอา นั่นแหละ จั่งว่าตนนั่นแหละเป็นที่พึ่งของตน นะ ฟังธรรมเข้าใจก็เอาธรรมไปสอนตน จงเตือนตนด้วยตนแหละ ให้เห็นธรรมให้ชัดเจน อาศัยธรรมเป็นที่พึ่ง พึ่งตนก็หมายถึงว่าพึ่งธรรมะนั่นแหละ พึ่งธรรมว่าตนนี้บ่แม่นตนนั่นแหละ ผู้ที่ฮู้ว่าจักตนคือผู้ที่ฮู้ว่าตนบ่แม่นตนนั่นแหละ เข้าใจอยู่บ่ ฮู้จักตนเองนะ หมายถึงว่าฮู้จักว่าเจ้าของนี่ ตัวตนนี่ มันบ่แม่นตัวเฮาเด้ นี่แหละ ฮู้จักธรรมะ ฮู้จักธรรมะ มีไหมว่า โอ้ย กูได้ กูเป็นพระได้ กูเป็นแม่ได้ กูเป็นพ่อ อันนี้ฮู้จักตนน่ะ สิมาเป็นอีหยังอยู่ เป็นอัตตาอยู่ มันก็เป็นกิเลส เป็นทุกข์แหละ สมมุติมาซื่อ สมมุติเป็นพระ ทำหน้าที่บ่โยมซื่อ เพิ่นสิด่าเฮาเป็นหมาก็ด่าไปเลยแหม แล้วแต่จะทุกข์ก็ได้ แต่เฮาบ่ได้เป็นหยัง นี่บอกครูบาอาจารย์บางรูปเพิ่นว่า บ่ได้เป็นหยัง ไม่ได้เป็นพระอรหันต์ ไม่ได้เป็นหยังดอก นี่แหละฝึกละความเป็นเฮานะ นี่แหละเป็นพระอรหันต์นะ มันเรียนรู้ธรรมะดับทุกข์เข้าใจเนี่ย ซื่อตรงนี้มากระตุ้นให้เฮานี่ได้ทำการพิจารณา คอยตามทางนะ ทางคิด ทางความคิดนะนะ ทางมุมมอง เพราะว่ามุมมองที่ประกอบด้วยปัญญา มันก็เฮ็ดให้เฮาบ่ทุกข์ เห็นบ่ มองอีหยังมันบ่เสพ เห็นบ่ มองด้วยธรรม มันก็บ่ทุกข์แหละ นี่มองหยังก็หาเรื่องหั่นเด้ มองหยังก็เสพหั่นเด้ กินหยังก็เสพ ได้ยินหยังก็เสพ ก็หาเรื่อง บ่ได้ศึกษาธรรม บ่ได้เรียนรู้ธรรม มีตัวตนหลงเพลินไป เห็นบ่ละเหตุของทุกข์นะ อยู่ในตัวตนเจ้าของ สิปฏิบัติอยู่ไสซะ ดังนั้นฮู้จักธรรมแล้วก็มีสติ พิจารณารูปนามที่ปรากฏแหละ เกิดดับ เกิดดับแหละ บ่ต้องไปเฮ็ดหยังดอก ผู้สิดี ผู้สิดีหรือบ่ดีก็เหตุปัจจัยแหละ มันได้มาเกี่ยวข้องกัน คือกรรมหั่นล่ะ เห็นบ่ อันนั้นเกี่ยวข้องกันให้มันได้ประโยชน์ ให้มันไปในทางที่สิพัฒนาใจเจ้าของ